ที่แท้เจอกับลุงใหญ่มื้อวานนี้ ละแม่นลุงใหญ่นัดหลานสาวธิดาลาว ให้ไปเข้าเซ็นทรัลอุบลครั้งแรกในชีวิต เพื่อจะพาหลานสาวไปกินกะแล่มอยู่ในห้างดังว่าซั่นเด้ ทักทายสบายดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันอีกคลิปหนึ่งก็แล้วกัน ในตอนเช้ามื้อนี้ ท่านผู้ชมก็คงจะได้เห็นแล้วละ มื้อวานนี้การเคลื่อนไหวของน้องธิดาลาว ของน้องธิดาลาว ออกจากบ้านที่สารคาม ก็ไปแวะหั่นแวะนี่ต่างๆนานา ท่านผู้ชม FC แฟนคลับ เจบ่าวลาวก็เฮ็ดหลายคลิปหลายข่าวหลายคราว ก็ต้องขอขอบบุญขอบคุณ FC แฟนคลับที่ส่งคอมเมนต์เข้ามาแลกเปลี่ยนบทเรียนนำกัน มีทั้งผู้เห็นดีเห็นพร้อม แล้วก็มีคนที่ตำหนิติเตือน ก็ต้องขอขอบบุญขอบคุณ บางคนก็บอกว่า โอ้ย บ่ฮู้จริง แนวนั้นแนวนี้ ที่เจบ่าวลาวนำเสนอคลิปนำเสนอข่าวตอนน้องธิดาลาวไปรำถวายเสียงหั้นนะ อันนี้ก็บ่มีผู้ใดผิด บ่มีผู้ใดถูกเนาะ เจบ่าวลาวเฮ็ดทุกคลิป เจบ่าวลาวก็บอกว่าผู้ใดมีความคิดความเห็นก็สามารถแสดงความคิดความเห็นได้ ยกตัวอย่างว่าบางครั้งข้อมูลเจบ่าวลาวอาจจะบ่ถี่ถ้วน อาจจะบ่ถูกต้องทั้งหมด คันถ้าท่านผู้ชมผู้ใดเห็นก็สามารถเข้ามาคอมเมนต์ บอกข้อมูลที่แท้จริง บอกข้อมูลที่ถูกต้องได้ อันนี้บ่ได้ห้ามบ่ได้หยัง ท่านผู้ชม FC แฟนคลับ ก็ต้องขอขอบบุญขอบคุณทุกคนก็แล้วกันเด้อ ในมื้อวานนี้ก็ เฮาก็เห็นแล้วล่ะ ก็คิดว่าทั้งน้องธิดาลาว ทั้งบ่าวภูศรีวิไลนัดทั้งอันน่ะลุงใหญ่ซั่นดอก นัดทั้งลุงใหญ่ แต่ที่ไหนได้ลุงใหญ่เป็นคนนัดว่าซั่นเด้ ลุงใหญ่เป็นคนโทรหา อยากพาหลานสาวไปกินกะลอก อยากพาหลานสาวไปกินกะแล่ม แต่สิ่งหนึ่งที่มันเตะตาเตะใจ FC แฟนคลับหลายๆคน ก็คือนุ่งผ้าถุงเข้าห้างดังไปกินกะแล่ม โอ้ย ท่านผู้ชม อันแค่นุ่งผ้าถุงเข้าห้าง ก็มีคนเบิ่งคนนั้นอยู่เลย เตะตาเตะใจ แล้วมันแปลกหูแปลกตา ท่านผู้ชม FC แฟนคลับ สมัยก่อนตอนอยู่ประเทศลาวนะ ตอนห้างเกิดขึ้นใหม่ๆ ผู้ใดนุ่งซิ่นเข้าห้าง เขาว่าคนบ้านนอกพุ้นใด๋ ท่านผู้ชม ต้องพยายามกันนุ่งซิ่นใด๋ เอ้า บัดนี้ฮู้ฮีตคองประเพณีทางฝั่งลาวกัน ตอนนั้นก็ยังบ่ทันเปิดกว้างเนาะ คันผู้หญิงอายุราวๆ 30 ปี ไปนุ่งโส้ง มันก็คือว่าบ่คือ บ่ถูกบ่ต้องนะ อายคนอื่นเด้ คันผู้ใดเคยนุ่งซิ่นแล้วไปดันนุ่งโส้ง เทื่อแรกนี่อายคนอื่น ก็ต้องได้นุ่งซิ่นไปหั่นไปนี่ เอาไปชมคลิปนี้แล้วจึงมาพ้อกันในช่วงต่อไป เป็นไงล่ะว่าปลาคือเป็นตามันดีเนาะ ปิ้งลงไป หน้าตาก็ดีนี่ แล้วปลาก็ปีกินหมดเลย กินข้าวมาแล้วนะ ขอบคุณค่ะ แต่ว่าหนูกินไม่ได้ค่ะ เออ เป็นหมาจุฬา อะไรคนเหนือ โอ้ยแม่ค่ะ มันมีขนมปัง อ้าว โดนเอา หนูเคยมาไหมนี่ เซ็นทรัลอุบล ยังเลยครับ นี่ครั้งแรกในชีวิตเลย ไปนั่งเครื่องบินไปนั่งกับพ่อพูดเลย ดีค่ะ สวัสดีค่ะ สาธุ เพื่อนหนูหน่อย อันนี้นะ ไม่ อันนี้หนูไม่ต้องกิน หนูกินตัวนี้กับตัวนี้ คือค่ะ อันนี้ล่ะ อันนี้ก็กินไม่ได้ เย็นไหมล่ะ ไม่เย็น เขาไม่มีจานรองให้เราใช่ไหม กะแลมค่ะ เคยกินกะแลมไหมคะลุงใหญ่ กะแลมอะไร แลมก็คือไอติม กะแลมช็อกโกแลต หยาบแท้ น้องอาสั่งอะไรอ่ะ เห็นบ่ทุกคน อันนี้คลิปวินาทีที่ธิดาลาวเดินมาเจอกับลุงใหญ่ ยกมือไหว้กัน แล้วพาขึ้นกันขึ้นบันไดเลื่อน ลุงใหญ่ก็หัว โอ้ย โดดเอา โดดเอา ว่าซั่นเด้ ไปแล้วก็ได้กินกะแลมสมใจแท้ จึงเป็นที่มาก่อให้เกิดโปรเจกต์ใหม่ โปรเจกต์ใหญ่เนาะ ลุงใหญ่คิดได้ทันที อยากให้เป็นคืออเล็กซานดราที่มาแสดงละครร่วมกับอ้ายเวียร์ตอนสมัยนั้น ลุงใหญ่เพิ่นก็คิดพ้อ เออ นอกจากครั้งนั้นมาแล้วก็บ่ค่อยมีศิลปินไทยลาวที่มาร่วมสานสัมพันธ์ สร้างสรรค์ผลงานบันเทิงนำกัน ก็เลยอยากให้เป็นในรูปแบบคือตอนนั้น ให้มันดัง มันมีกระแสคือตอนเวียร์กับอเล็กซานดราแสดงเพลงรักริมฝั่งโขงนะท่านผู้ชม FC แฟนคลับ อันนี้เป็นแนวคิดที่ดี เฮาต้องมาจับตาเบิ่งจับตามองว่าเรื่องราวดีๆเหล่านี้มันจะเกิดขึ้นหรือบ่ ก็ต้องเบิ่งว่ากระแสสังคมมันตอบรับหลายน้อยเพียงใด หลังจากที่มีการเว้าออกไปเนาะท่านผู้ชม FC แฟนคลับเอ้ย ก็คิดว่ามันน่าจะเป็นเรื่องราวที่ดี แล้วก็มีการมอบเครื่องนุ่ง มอบเสื้อเนาะ เสื้ออลังการโชว์บ่ให้กับน้องธิดาลาว เลือกแล้วเลือกอีกจนได้โตที่น้อยที่สุดเหมาะสมกับน้องธิดาลาว ปรากฏว่าน้องใส่แล้วมันยาวมาฮอดหัวเข่าพี้ ท่านผู้ชมเอ้ย เดี๋ยวมาเบิ่งกันว่าน้องธิดาลาวจะมีโอกาสไปขึ้นเวทีให้กับอลังการโชว์หรือว่าเสียงวิหกอีกตื่มบ่ เจบ่าวลาวก็คิดว่ามันน่าจะมีการร่วมการร่วมงานนำกันแล้วล่ะ สำหรับลุงใหญ่ผู้จัดการใหญ่ของเสียงวิหกกับพ่อครูศรีวิไลจะต้องมีอีหยังติดต่อกัน 100 เปอร์เซ็นต์ บ่ว่าจะเป็นงานอีวอกงานอีเวนต์อยู่ทางไทยรวมทั้งลาวอีกด้วยซ้ำไป มื้อนี้เป็นวันที่ 1 เนาะ น้องธิดาลาวมีนัดหมายกับแฟนๆทางสะหวันนะเขตทางดงเฮนเนาะ ในวันที่ 3 เป็นงานใหญ่ว่าซั่นเด้ เดี๋ยวเฮาก็จะได้เห็นว่าเวทีหมอลำ เวทีดนตรี อยู่ทางฝั่งลาวมันจะยิ่งใหญ่ส่ำใด แต่ขอออกตัวไว้ก่อน มันจะน้อยราวๆประมาณหมอลำซิ่งใหญ่นี่แหละ จะเป็นหมอลำซิ่งใหญ่ มันกึ่งๆ จะเป็นหมอลำซิ่งก็คือว่าใหญ่กว่าหมอลำซิ่ง จะเป็นหมอลำใหญ่ มันก็คือว่าน้อยกว่าหมอลำใหญ่ รายละเอียดคือให้ทุกคนติดตามอย่างใกล้ชิดก็แล้วกัน น้องธิดาลาวจะเดินทางข้ามโขงเมื่อใด คันบ่แม่นมื้อนี้ก็น่าจะเป็นมื้ออื่นนี่ วันพรุ่งนี้เป็นแท้แน่นอนท่านผู้ชม อันนี้คือเรื่องราวดีๆ เดี๋ยวจะขอไปอ่านความคิดความเห็นเบิ่งดู FC แฟนคลับเห็นแล้วกะ เขาเจ้ามีความคิดความเห็นคือแนวใด คนแรกก็บอกว่า ลุงใหญ่น่าฮักที่สุดกับหลานธิดา เป็นกันเองมาก ขอบคุณนะลุงใหญ่ ว่าซั่นเด้ อุ้ย ผู้นี้ก็ว่า ลุงใหญ่ใจดี สมซื่ออีหลี น่าฮักค่ะ สมพอแล้วลุงใหญ่ว่า เลื่อนไปเบิ่งคอมเมนต์ มีแต่ว่าลุงใหญ่ ลุงใหญ่หมดทั่วประเทศแล้ว ชื่นชมลุงใหญ่ที่รักน้องธิดาครับ ว่าซั่นเด้ ผู้นี้ก็บอกว่า ขอบคุณลุงใหญ่ที่เอ็นดูหลานธิดา ว่าซั่น โอ้ย ผู้นี้ก็ว่า ลุงใหญ่น้ำใจงดงามมากครับ ว่าซั่น ลุงใหญ่ทุกคนเลย นี่คนลาวก็บอกว่า ลุงใหญ่ใจดีที่สุดเลย ว่าซั่น ขอบคุณลุงใหญ่เด้อที่เมตตาอีหล่าธิดาลาว คอมเมนต์นี้ขอเป็นคอมเมนต์สุดท้าย ขอบคุณเด้อจ้าลุงใหญ่ที่ฮัก และเมตตาหล่าธิดาลิงน้อย ท่านผู้ชม FC แฟนคลับ นี่คือความดีอกความดีใจที่ FC แฟนคลับเห็นลุงใหญ่พาน้องธิดาลาวไปกินกะลอกกะแล่ม เข้าเซ็นทรัลอุบลเป็นครั้งแรกในชีวิต นุ่งผ้าถุงขึ้นบันไดเลื่อน โอ้ย ซึ่งเป็นสีสันที่สังคมชาวไทยบ่ค่อยได้เห็นกันแบบนี้เนาะ คลิปนี้ก็ฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี